브로니웨어라는 호스피스 간호사는 12주 남긴 시한부 환자들에게 살면서 어떤 게 가장 후회되는지 물었는데 다음 5가지 대답이 가장 많았다. 1. 나는 왜 행복하려고 하지 않았을까? 튀는 것이 두려워 남들과 비슷하게 보이려 노력했다. 2. 친구들과 연락하고 살걸. 삶의 마지막에 남는 것은 결국 사람과 사랑뿐이다. 3. 내 감정에 솔직하지 못했다. 감정을 억누르고만 살았다. 정말로 되고 싶었던 내 모습은 아니었다. 4. 그렇게까지 열심히 일할 필요가 없었다. 1. 성공을 쫓느라 배우자와 아이들에게 소홀했다. 평생 다람 쥐집받기 같은 생활에 찌들어 산 것을 뼈저리게 후회한다. 5. 내 인생 아닌 타인의 기대만 충실했다. 마음에 품었던 꿈은 많았지만 남들의 간섭과 참견, 시선 때문에 그냥 흘려보낸 것이 대부분이었다. 이제 죽을 나를 받아놓고 생각하니 한 것도 하지 않은 것도 결국은 모두 내 선택이었다. 세상에는 2가지 유형의 사람이 있다. 10년치 경험을 한 번 하는 사람과 1년치 경험을 10번 반복하는 사람. 전자가 인생에서 더 많이 이루고 더 오래 살고 훨씬 의미있게 산다. 나중에 인생을 돌아볼 때 회복이라도 할 거리라고 말하는 것보다 내가 그런 짓도 했다니라고 말하는 편이 낫다.